আমরার মউত পর্যন্ত যদি যত কাম দুনিয়ার জমিনো আমরার এখতিয়ারে আমরা করবার থাকবো, হাবগুনিতা যদি আল্লাহ, আল্লাহর রসুলর হুকমর মোতাবিক, আর না আল্লাহর হুকমর মোতাবিক রসুলর আমলর তরিকার মোতাবিক যদি বানাইলিতাম পারি, তাইলে ই দল ফিরিস্তা আমরার সামনে আমরার মউতর সময় আইবা। আইয়া আমরারে কইবা, "ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون." অউ যেটা মাত আমি মাতিছি, ওটা মাত কথা অনো অইবো। আমরার আইজকুর মৌসুম ইখান কুন মাস বা? জি, শাবান। হাদিস শরীফো আইছে কথা, হকলতার এক একটা মৌসুম আছে। হকল দুনিয়ার মানষর কারবারর এক একটা মৌসুম আছে না? জি, কৃষকর একটা মৌসুম আছে না? কারবারির একটা মৌসুম আছে না নি? গুয়ার কারবারির এক মৌসুম আছে, গুয়ার সময় হে বালা করি বাজার ঠিক করা লাগে, অতা করা লাগে, অতা করা লাগে না নি? আর ধানর কারবারি অকলে কুন সময় ধান লইতা বেচিতা ইতা একটা আছে না নি? খেত কুন সময় করলে ধান বেশ অইবো, অতা হকলতা আছে না নি বা? হকলতার মৌসুম আছে। সবজি কুন সময় বেশ করি করলে কিছু লাভ বেশ করি অইবো, ইতা হকলতা একটা মৌসুম আছে। তে অলা আখেরাতর বাজারর একটা মৌসুম আছে। হাদিস শরীফ আর প্রত্যেক জিনিসর একটা মৌসুম আছে। فبائع نفسه فموبقها أو হে হালাক অইবো, নায় হে বেশ করি লাভ করবো, ক্ষতিগ্রস্ত অইবো, নায় বেশ করি লাভ করবো। আমরার এই মৌসুমটা যেখান চলের, কাইল কুন রাইত গেছে আমরার? শবে বরাত। আখেরাতর বাজার কাইল থাকি শুরু অইছে আমরার। গতকাইল থাকি আখেরাতর বাজার শুরু অইছে। আর আমরা এক ঈদ কই না নি, ঈদুল আজহা কই না নি। ই মৌসুম ইখান ঈদুল আজহা পর্যন্ত থাকবো। এক বাজার 24 ঘন্টা প্রত্যেক দিন আছে বাজার, লাভ ক্ষতি চলেরউ। আর খাস বিশেষ ফজিলতর মৌসুম অইলো গিয়া অউ শবে বরাত থাকি শুরু অইছে আর ঈদুল আজহা পর্যন্ত থাকবো। আমরা খুব হুঁশিয়ার থাকা লাগবো হকল। শবে বরাত শেষ অইতে আইবো কুন মাস? রমজান মাস। রমজান মাসর সওয়াবর কারবারর, সওয়াবর কারবার বাড়ি যাইবো না নি? সওয়াব বাড়ি যাইবো না নি? একে 70 অই যাইবো না নি? জি? অউ আমরা খুব হজাগ অইবার সময় অইগেছে গি এখন। আইজ সারা বেটিন্তে রোজা ধরছইন, আল্লাহ আল্লাহ করছইন, সারা রাইত করছইন, সারা দিনও করছইন, তিলাওয়াত করছইন, বিভিন্ন ওয়াক্তর জিকির করছইন, আমরাও করছি, যারে আল্লায় তৌফিক দিছইন। আর ইনশাআল্লাহ এখন থাকি অলা শুরু করি দিতাম, রমজানর অপেক্ষা করা শুরু করতাম, হিসাব কিতাব লাগানি ধরতাম, কতদিন বাদে রমজান আইবো। আর আমরার মা বইন অকল আছইন, তারা আগ থাকি রমজানর প্রিপারেশন লইলিতরা। যতটা আগে রমজানর কাম কাজ কমাইলিতরা, খেত কৃষি আমরা কমাইলিতাম না নি? রমজানর আগে হকলতা আটাইলিতাম, দুনিয়ার কাম আটাইলিতাম, আখেরাতর দোকান খুলি দিতাম। আগ থাকি দোকান খুললে আগ থাকি লাভ বেশ অইবো না নি? এখন থাকি রেডি অওয়া ধরতাম না নি হকল? আল্লায় তৌফিক দিতো। তে এখন কুন বালে কিতা করলে সওয়াব অইবো? কোরআন শরীফর এক আয়াত আল্লাহ তাআলায় অউ কইছইন, أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، والتين والزيتون وطور سينين وهذا البلد الأمين، لقد خلقنا الإنسان في أحسن تقويم، ثم رددناه أسفل سافلين، إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون، فما يكذبك بعد بالدين، أليس الله بأحكم الحاكمين. এক সূরা এগু আমরা পাইছি না? জি? আরো এক সূরা এগু পাইছি, والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. বাট্টি বাট্টি ইটা। আরেক হাদিস আমি পড়ছি, من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد. ইগুর অর্থ অইলো, নবীজি কইতরা, আমার এক সুন্নতর উপর যদি আমার উম্মতে আমল করে, আমার এক সুন্নতর উপরে যদি আমল করে, আল্লায় তারে 100 শহীদর সওয়াব দিবে। মাত্র এক সুন্নতর উপরে আমল করলে 100 শহীদর সওয়াব দিলে। বুলে, নমাজ পড়িতে অইলে অজু ছাড়া নমাজ পড়া যায় নি বা? আর অজু পড়িতে যদি হে মিসওয়াকর উপরে আমল করিলায়, আনা মিসওয়াকে অজু করলে নমাজ অইবো। আর মিসওয়াক করি যদি অজু করে, তে